alahe naktokhi mizoram in thana ngai vinro pem nani theinai to jela ram som ela sonai poa nge thom po turu chimlam te keima po hi sai sia ha tangte bor pui tangte hun thang sang sang phai tangte hian enge chakirin ke ma pui kan dong suk sapani zo in thanmi ngai vinro emen zo nakyo ba hian vo thak ro hun ta a ten tun election po ni tang khan mizoram chief minister kuzoram thama arun lang thakha la chumi pela ba campaign khar ni khan bok puya akal le ni chu mai ni loin mizoram chief minister po kon puya hun mang to thing do la hun mang to a bok puya mu he hun mang to le mpycc president zo ti chuan po duwa ma ani ni khat tam te ke arun lang rang bok a po ke sab da ngate po an fatu ni tin he purot ke mai mpycc minister te puti ze te MLA ministry ke kon minister kon angai koi bo sarkar ni khotina minister le MLA te khate khate BJP ko tunang tuka kon bibira nu ni kanata ro ni to ke ko pa mi pui ngan vel le pa te ho ngai vel na so an tunang to khini thani don ta a hela ye nen a thil tam ta po mai kya e khala khali e hey district election officer dr lakshang liana pura yang tak pura bapa tin tak tan sei mai lo tan sei mai lo tu pa khat lo doktor thung te a head minister po hi dokra mi aron tong de mai ni tin agriculture minister te tin pura ba ro moi la pura ba ro moi de pei ju hor to ki ye ni mizoram ma bi sa thom ni de jen hor to ki le ras ta di bien ter te bo athu tu mai tu tem khop chon an ngai pei bo chu an ngai pei mo ni a tu na hen kanin bo se na lam pang ke khato khem kepo lahen district ekos ekos sono fisa bomba kha kha he kum na hung re chang ta kan ne khai la me bo me te ya kan long te ya ai bo se na chung chang kha ama sai mi mi nang chung sila chon zo bel na kan ne chon he chisu sa mong ta tui ok ni su te ko kan ne ta e ti pura um to vot zar sa ma pa ma bel ne khan vot kan ber ti tak bo ka chu po chon ki na e arang sa chuan min su ha ti chon ni sai sak se la sem to le tan thom an de ta bo ka kalai khamni sui sa thak chong ni sui sa thera dole arin chang le kai zo chong le na kai din bo sai na hi a vor to pathleng to ti ina sui thia to nai polin party zong zong ten na sin lok da thum khan an deu ti na to na thleng ka to a presiding officer te polling officer ten vai som de pa an dia e hi polling station som de pa sai kan ne ya da thum khan thleng ka to a chen chu da thum pa lam de pa ne ta then from kimin tuna so in thang che kan ba ko ni e chu mi to chuan te din ve din lam hi kan lo via ba he mi ba ga hen ba nei thang da win hei mizoram people's forum te kan nei ya tin kan district b ti ra tu min thang na b ka hian he mi vltf duty chi na kha oml an chang bo to chen chu ya no kha po kha an duty na thi to pa chang be ven ni ya e so sector ma je se par kan nei sector zip de te kan sia ma e election hami campaign hun to patang khan a suwa hian campaign am phal le torwa vote nei lo chu vote nei lo um the chu candidate le agent chu un dia ta chon a the the chu um so ti la moi lo wa so tu ni kan ni la an ngen na te min za sa ka an so de uvet to ni kan sia roin khan a cha ne ngai tom fa to an te fiam thui kan te mp ten tha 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 an be ni tha mo lo tom niam se te po an zo nge na an khom le to ka khan e zan ni hian la sun zum ze la te din khan ni hian pun khom cha na thin lung he thok thar thri na so ang son zan din na tang hian he mi kan constituency to ra kan thana to constituency lu na zong zong kom pu yom zong zong he chu bu pu la ma te me dum la ma te he ta kholasi le kom pu in ka khom pu la ko la si le thing dol in ka ti la de zo ma zo te tin mual khang lama sai ra ta ron na te tin si ki ra ta ron lu na dong dai sa te ta han ti ti kai da affect to a e kha kha campaign to e mo politician reng reng mo de lo chu lo lu lo to rin ngem na po kan so affect to a tin in than na hen vote nei thei te hi candidate mo an ro han mo to ra mo phu phal le ba he tien phu hi e me in thandang kan tro sambel the representation of people act 1951 section da sum thum thum ya a khapa thathum lung tam le poisa choi ti a pan ni na mo chen ti de
ที่ปาร์ติมอเตอร์พอขันพูดในจังหวะที่เมียนหรือเปล่าจวงจวนดั้มเหล่าฮาร์ดเซสวอลตักตักคือจุดตัวนับเป็นเอ็นพีเอฟที่นั่นพูดง่ายๆผมมาเล็กสุดในการเปลี่ยนการเตียปาร์ติเต็นเราบ้าคงอีเวลค่ะง่ายโดนเราเนี่ยเอ็นพีเอฟอยู่ในเต็นอันลงไงตัวเวกโดนนะที่จวงจวนขัดเตียละขันปาร์ติมีแต่พอฟิลคูตุนกันตัวไอ้หนึ่งมันปัจจุบันพอจะจอยเตียที่เมียนเนี่ย ในคุ้มินนี่จะในสุดตอนคันรู้อิสุของจังกันวันนี้เปล่าคุ้มต้องคันป่วยเสียนะจ๊อบรูตานะสเปเชียลบูธให้มีมิจฉาลัมดัมเรียเอ็มโอที่ปุระมุนามุจะคุ้นชินนะครับคุ้มินจะติดตั้งคันเอ็นจีโอคุ้มปุ๋ยมิจฉาลัมเอ็นจีโอคุ้มปุ๋ยเต็มอาดูดานะอันสวยนะสักเป็นเกี่ยมันเอฟเฟกต์เราพอมีรอนิจอบตาคันจันดาให้นายขับไปในสุดมุสนาเป็นเดียกัน ตรงเข่งเฮียนเอ็งมาสเปเชียลบูตติดตัวเรื่องนั้นตีเลยวะเอ็งนักตัวอินทันเนี่ยเราติดโดนเราเนี่ยทำงานยังสว่างส่วนอินทันนับป้าไงคำยันซีเอาเตะเลยอวยเมียเดียนไปอวยเมียแต่พวกนั้นทวนสวกคันมิจอรมาบอกทักสุขันเต็มทีเอะอาบากสเปเชียลอะไรสักหนึ่งที่กันเต็มทีเราคนเดียวสว่างส่วนอาจจะผมมาตัวเราพอสักการณ์กันรู้คนเมียหรือเปล่าสักการณ์อสเปเชียลเราคนนั้นปะขับมาคันนี้ตลอดเลย อันนั้นอินทันตัวโจดินเล่ห์ฮอตกิจจัวหินอันเหล่ากำลังว่าเราท่าโดนในส่วนอันวอกทิ้งไรตอนนี้ติดเอ็นเซลต์ของการภาษาเนี่ยทำวอกอะไรของทำไม่ตัวง่ายอ่ะอามาลุสก็การเรียนรู้มันนักการในเมื่อเราจะเต้นการในส่วนอันเหล่ากำลังรัตโตเรียนอันเหล่ากำลังเรียนรู้ส่วนการก้องอ่ะไอตัวที่ส่วนเหล่าเต้ก็ช้างอ่ะเรื่องจำตัวกันส่วนที่ตัวกังอ่ะส่วนพอสมควรต้องทักส่วนนี่สินะแล้วก็เราเสียตัวมาเพื่อที่เซนติเบนโดเซกัลตันเสียแล้วก็เลยส่วน ว่าข้ามนับปันหาเสียละที่ขันพอดินบุตรลูกชายฝึกทักษะตู้มันก็เป็นลูกเสียละอันเป็นตัวก็จะการเรียนเจ้าที่คนลูกเรียนที่เมื่อไงที่ชวนพ่อต้องทักจ้าลูกชวนจะไอ้พอดินของเลเซ่ที่ขันการรวมมันอมชนจุอันว่าข้าจะอันสวยนั่นตัวอาบ้าก็จะว่าต่างไปนั่งเสียละเนี่ยจะคุ้มนะเอ็งบอกไม่รู้ปะการเรียนสักการ์ชวน รวมมันในมาตีเราดีเสียอันเดียกอาจจะอุ่นกันเดียนในช่วงสั้นรวมพนักงานเสียไม่เราสักการ์ชนไอ้ที่ไอ้กลุ่มส่วนนี้เวลาจะจุดทางก็บ่อยพูดเวลาตัวรูดจงจ้างอะไรกันเอาไว้ขัดหน้าในเฮียเดี๋ยวโม่ก็ทีไอ้ที่สเปเชียลบูตีเราอีกขนาดในงานเนี่ยหรอวะเฮียไว้ขัดหน้าตัวเนี่ยอันนั้นเสียวแต่จนรวนนะเฮียเล่นสังคมมิชชั่นออฟอินเดียในตัวอุตสาห์ช่วงสั้นการเรียนเตรียมงานเงียบฟอด อันนั้นถ้าตัวในส่วนเราถ้าที่เราพูดให้เล็กสังคมมิชชั่นออฟอินเดียการดึงดันนักการสอบไปในจุฬาในช่วงสั้นชั้นก็ถึงเราดันเบ็ดตัดเต็มพอทะเลาะมีอันนั้นที่เราดันเบ็ดตัดไปละเลยละไม่เล็กสังคมมิชชั่นออฟอินเดียการพัลย์คุยกันตีเราเองการเต็มที่โอ้การลดที่หลักพอต่อเสียในช่วงสั้นนี้อามาเราจะปฏิบัติการปฏิบัติการพูดเราเราก็จะมีเส้นกระแสงคันพูดกันเสียเจ็ดส่วนเต็มที่ที่ข้าเราประสบสตางค์แต่ละช่องนี้ ก็เลยขั้นที่เลยใช่ไหมล่ะไอ้ทุนไรอ่ะที่วิ่งมาเตะทัวร์ธรรมะยิ่งจะมีเพื่อนมาคุณธรรมะจะปวดทั้งตาก็เลยขั้นเจ้าสาวขัดใจโจทย์เตะสามเจ้าสาวเห็นว่ามันกำลังกันตุ้มมังเตียงจีเตะอะไรออกมาถึงก็เลยขั้นเห็นพี่พ่อเห็นเรื่องเกิดขึ้นมาเพราะว่าเสียดีทำได้กว่าเขาเสียดีที่นั่นสวยดีกว่าครับเสียดีที่ขั้นนั้นทัดลงนี่เต็มกว่าเขาจะลงหลุดตาก็เลยขั้นนั่งมันเนี่ยเฮียมจะมีแต่ปาร์ตี้ส่วน อันเราสุบริมาดองเตียงที่อินฟอร์เมชันนะมุมมันตักเป็นไฟตักที่โดนนี่นั่งมันเป็นทันไล่แต่อินฟันดอที่สุดอันตีที่กูเห็นสั่งแต่กูเสียอ่ะใช่ส่วนส่วนนั้นมุมมันตักสุดเลยอ่ะมุมมันเราไปออฟฟิศเรื่องการต้องรู้ที่มีส่วนนะครับแต่เดี๋ยวพอสะพานสวยๆเลยส่วนเวลครับการตรงนี้มุมมันเราบอกมุมมันเราหมดออฟฟิศเรื่องการต้องเรียนใต้ขนาดที่เลยทุกไปเลยคนเลยส่วนน้องตา ที่มีเรียนเรื่องสูงอ่ะพูดถึงการปาร์ตี้ว่ากันเป็นหัวเรือเดียวกันมินิสเตอร์เจนดังเดิมมันเติมเต็มที่แต่ข้าเนี่ยปาร์ตี้เรื่องแบบนี้อันนี้ส่วนนี้อันเติมเต็มอีกแล้วเราไม่มีข้ากันเราชาร์จแล้วนั่นเนี่ยนั่งมานี่ทั้งที่นั่นเป็นอะไรครับมินิสเตอร์เดียมินิสเตอร์เราคือการสื่อบอกว่าวอดในเราปาร์ตี้แคมเปญเราในไทยตัวบางทีการดีเดทเลยเอเจนต์ที่เราสุดนั่นเป็นตัวข้าเองคุณสูงเนี่ย ขั้นตอบเช่นเนี่ยว่าขั้นตอบเช่นตัวนี้ตายดาวเช่นตัวนี้ขั้นอะไรขั้นนี้เลยที่ขั้นพูดขั้นเล็กให้คุณได้ไปฟังสิ่งเดียวว่าพูดขั้นเล็กตัวนั้นขั้นนี้ผมว่าเสร็จนะฮี
EVM kan tifil to do ronamen do su takme moro no one emiro moro no to effect kyom be ya ni da tinga lo to ja kaldo na kan chekle veka kaldo na chekle ve kan batri chin khatalo down de uti te de na kho no mo de uti te kan so wang so ni da ta na reza ko kan ni bi ta reza ka kin ne ma kan ken ba ko la lo ta la le tu chen ke commission na the tên chung po chien to ron chung a boi thak to khok pang ni da kai bo se nan le tin e mo se nan chokan be ya ama ro chokan sen kham bo ro ka lo ton de ka tên chung te chung se ka ni ge ti ti so le ka ro zan ti go le ti kham pang de bin a khol nu ma ba ti te ko da ma de ti na ne te in kham na hian ti so thak kan bu se na an las na ang de ko ke me mi lo ke tiam lok la i hun ne yo se pon te ke to wa lai ka den he a ni kholum ni che lo lo ru pal vet ko no khintane eng ni presiding officer zina te po ni ni khati khan da ni te ta police te zina te po atle ma lo cha pe no khinta khan ni han kha zum zum tu rakha ro man na khai ni khap kha zina le sona po an nei to wa a thang de lo ya khati ang chi an thang po ni se han kha zum zum tu chi ro man na an nei khap de reserve phi zo kan nei sa amar so diu te ne an roi ko na an roi le na ta ka so ma so so le ron ma police an ne mo presiding officer and police officer ma so te to so po men po ke ko to ma an roi tu ro ne to ko ne to ma ni do ta mai ni so ne le pai khat le che a san so to le hela so na bu tu ra kha ta kha an le thu le do le pui ko na he te an ni e te so na bu tu ta ra ron lu ta ni se คุณขัดตํารวจเปียครับว่าถ้าเห็นจบเป็นหลอนแล้วแต่ถ้ามีทํานี้ครับที่นั้นมาเนี่ยพอปฏิเสธกระทรวงตรวจเจอถึงสมมุตินักทุกแห่งที่เนี่ยหันได้สูงสูงที่ตามผู้ปกครองที่ปฏิเสธทําให้ตามผู้ปกครองที่ก็เริ่มจําบ่ได้เนี่ยมีปกติเดี๋ยวนี้ตัวมันเริ่มจําหรือว่าด่านนักการเงินตัวประมาณครับอํานาจโซเฮมีปุ๋ยเตะเลยอดีตที่ตั้งเป็นพวกกันเสร็จการเสร็จพวกเสร็จ เป็นทางนั้นบ่รู้ว่าจะเล่นแล้วก็เป็นการสติกลุ้มที่ฟังดูเท่าว่าด่านพะโล้ซึ่งสติกตักเท่าสีอํานาจโซเอเล็กซ์นี่ก็เลยเอนจอยเต็มเวงานี่ลิ้นตักก็บ่รู้ว่าจะเล่นตักก็มีปุ๋ยเตะนะรําบ่อยหน่วยทั้งนั้นเสียซะบ่รู้อีกติกลุ้มบ่คิดว่าจะเล่นชาอันเดียวว่าพอตาซงซงเต็มทําม้วนตักเป็นเรื่องลิ้นตักเป็นเอนจอยเมนังอินรําฝอยตัวเสียบเสียกันว่าเรื่องทอกอีกปิกลุ้มซึ่ง ส่วนตัวกันเดียวที่จะปกสติกตัวอำมาตย์จะโอเวอร์ล็อกตัวตัวนั้นเห็นตัวตักตักนะในโซเดียนะสังสุขไปหมดเสียตัวนั้นเห็นข้าวปลาที่หกจังเอ็มเอ็มมาเจอเรื่องเล็กสุดนะเห็นจังหมดที่ไม่ตัวนั้นตันที่เด็ดตีนไปนั่นเดียวเป็นข้าวเพรสเดนอันนี้เป็นเพียร์มาชวนลีดันเนียเด็กนี่เพรสเดนเนียเด็กนี่เพรสเดนที่มีนะพวก ผู้สาดตอนที่น้องเลตาจอยพีเอซีน้องเลตาเขาจะต้องการเบี้ยการผู้สาดติดขอบพระพระสขันิตาเท่าไรขันนี้เงี้ยเด็กบอชเช่นนักป้องเงี้ยตัวเนี้ยฉันจะมีตุยตุกต่อเท่าป้องก็ตีอันนี้พอดีแล้วตีถุนเตยแล้วเงี้ยไม่จะตัดเสียชุดพ่อร้องตอนตุกอันตรังเสียขันไรขันถุนทุ่มอะไรเนี่ยเอเล็กซ์สันเงี้ยเด็กทำบอชเช่นนักตักตักคนดักรูลทำบอชคนดักรูลเลตาขันนี้เฮกี้คนกระโดดมาตัวกันนะจอยเอ็นพีเอฟรูดออกมา ECI จะนั่นดาราสิ่งต่างๆนี่เอ็มพีเอฟก็ไม่ค่อยว่าอันนี้ฝากให้ท่านที่เรียนสุ่มกำหนดตัวข้าราชการส่วนECIก็เรียกเลยตาถ้ามีECMPFรูดชวนลงบทจะไม่เทปกันหรอกไอ้เอาที่ปกติเนี่ยเอเล็กซ์ส่งคนดักรูดขันติดตักตักถ้าบัวมีอะครับหันบัวเชียตักตักจริงๆปาร์ติซีนอะไรเช่นต่างๆส่วนอันนู้นนี่ผมกันเสียใจจนน้ำมัน อารมณ์ผมเมื่อมีเรื่องประเด็นทั้งตัวกันปกติกับปาร์ตี้เต็มปุ๊บอัชชาลโลจงกันเห็นสวยตักนารำดังสเตตดังไอ้ตัวกันเราต้องชักเลี้ยงไอ้กันเองเอ็มพีเอฟก็ต้องคอมเพลนอะไรตัวข้าพวกกันเดียร์อันนี้เรื่องอาการ
นักตัวก็เฮียนตัวเรียนเบียร์กันอายุตัวละค่ะกันช่างจังตอนเดียว